스텝 1 마이크 시작. 마이크 테스트. 스텝 1 마이크 테스트. 안녕하십니까, 꿈의 그린입니다. 드디어 기다리던 12000 아시아 서버 패치 노트가 나왔습니다. 제가 본 서버, 한국 서버를 기준으로 해서 설명을 할까 합니다. 자, 일단 아시아 서버 패치 노트를 일단 보도록 하겠습니다. 이렇게 나왔죠. 자, 패치 노트가 이렇게 나왔습니다. 자, 업데이트 아시아 1, 아시아 2, 그리고 미국 서버 1, 2, 그리고 유럽 서버 1, 2. 레벨이 25갑까지 한 번에 풀렸습니다. 지금 19갑의 레벨 제한이 있었는데 25갑까지 한 번에 푼다고 하네요. 그리고 시면이라는 건 내옥이죠. 내옥 9층에서 11층까지 풀리고 있습니다. 여기서 문제점이 뭐냐면 우리 10층 9층이 22갑까지고 10층이 23갑이잖아요. 근데 우리 본섭 같은 경우는 23갑이 되면 23갑이 되면 모판테 데미지가 한 번에 들어옵니다. 다들 아시겠지만 기존 템으로는 기존 1차 극강세서는 몹을 밤새도록 잡을 수가 없어요. 여기서 아마 현타들이 많이 올 거라고 생각을 합니다. 여기서 많이 올 거라 생각하는데 이걸 어떻게 극복을 하느냐 참 관건입니다. 우리 아시아 서버들은 현질러가 별로 없어요. 극강세 탄 사람들이 10명 정도밖에 안 돼요. 정사마. 물론 저도 도만 정파인 제 코리아 코드림이 도만 150강입니다. 나머지는 명템도 있어요. 저는 참 어떻게 사냥할지 참 궁금하네요. 자, 그리고 아시아 서버 3서버는 이제 신섭이죠. 신섭인데 이제 16갑까지만 풀리게 되네요. 아직 멀었죠. 여기는 따라오려면. 그리고 우리가 드디어 기다린 코스튬 의상이죠. D타입이 나온답니다. 이건 뭐죠? 거기는 치명 확률, 그리고 방어, 그리고 점멸 있잖아요. 점멸. 현재 우리 아시아 서버에서는 이 뭐랄까 쟁 스타일이 뭐냐면 안 죽잖아요. 신템 사는 사람들 대부분이 명템을 차고 있으니까 안 죽잖아요. 그러면 대부분 와서 점멸을 걸어서 싸움을 주로 합니다. 랭커 위주는 좀 짜증이 나죠. 점멸이 제일 무섭습니다. 쟁할 때 아시아 서버는 이 랭커 분들은 이 점멸이 제일 무서워요. 점멸 없으면 무적일 텐데. 근데 드디어 이 의상 점멸 의상이 나옵니다. 이제 도대체 이제 이 외국인들 어떻게 게임할지 참 궁금하네요. 그리고 AVD 유통량을 사용할 수 있습니다. 이게 뭘까요? 이거는 나와봐야 알겠네요. 정확히 뭔지는 모르겠지만. 그리고 이벤트의 매장에서는 뭐 이거 블랙스틸은 정강입니다. 정강이. 이거는 지금도 이벤트 중인데 계속 유지를 하고, 이 드래곤 제이드는
용옥입니다. 용옥. 이게 기존 3,000이거든요. 이벤트에서 1,500원으로 1,500 골드로 이제 판매를 한다 합니다. 이건 어떤 결과가 나오냐면, 이게 아래서 설명드리겠지만 용옥으로 할 수 있는 게 있어요. 그리고 또 이벤트 이거 하나 나왔네요. 우리 이게 이 한국섭 본섭에서 했던 거죠. 레벨만큼 포인트를 해서 이제 아이템을 받아갈 수 있죠. 정강이도 받아갈 수 있고, 아니면 뭐 진서를 받아갈 수도 있고, 아니면 템을 받아갈 수도 있고, 뭐 120강이라든지 아니면 신템이라든지 그런 식으로 나오겠죠. 뭐 120강 신템이 나올 수도 있고, 저는 신템 하나가 부족한데 이걸로 채울 수도 있겠네요. 이거 그리고 유리비스 지하, 여기가 어딜까요? 아하, 여기가 저기 어디군요. 아하, 여기가 어디라 그러죠 우리? 여기 있잖아요. 계란 나오는 곳. 영림. 이게 영림인 것 같습니다. 영림 2층. 영림 2층이라고, 이거는 스카이 데빌 우리 못 잡겠죠? 보스인데 잡을 수 있을까요? 유리비스의 가슴이란 말은 뭘까요? 이게 좋은 템 같습니다. 좋은 아이템 같습니다. 일단 나와봐야 알겠지만, 그리고 이제 12경 레이드가 2차 템이 이제 풀린다는 얘기겠죠. 진서가 이제 나온다. 자, 이렇게 패치 노트가 돼 있고요. 이게 분석과 조금 이미지하고 같이 한번 해볼게요. 자, 좀 줄여서. 자, 제일 중요한 게 뭐예요? 제일 궁금한 거 이거겠죠. 아시아가 서버 점열 의상을 안 써보신 분은, 그러면 제가 본섭을 조금 옮겨서 재미 보일까? 이렇게 할까요? 상점에 가시면, 그만 상점에 보면 의상에 보시면 우리가 아직 안 나온 D급 의상이죠. 이게 그 의상입니다. 이게 얼마에 팔릴지는 모르겠네요. 1600에 같이 팔릴지도 모르겠네요. 이게 나온다는 얘기입니다. 아직 아시아 서버에서는 아직 없습니다. 이것이, 이 의상이 뭐냐? 이 의상이 뭐냐? 이거겠죠? 이거 보시면, 이게 지금 여기 공방체, 공성, 공격 회피, 속성 방어, 속성 공격, 이것까지는 지금 나와 있어요. 근데 밑에 의상 있죠? 우리가 이제 치명 확률 2%, 그리고 추가 방어력 400, 그리고 전멸장 8짜리가 있죠. 본섭이라 템이 조금 안 좋지만 248이 하나가 나옵니다. 그러면 유저 간의 점멸은 거의 안 걸린다 보죠. 서간 때도 안 걸리고. 그래서 랭커 분들한테는 참 유용한 템입니다. 용무관. 이게 아시아 서버에서 나온다. 그리고 드래곤 제이드, 이건 뭐냐? 이거는 상점에, 금화 상점에 이벤트에 보면 용옥
오게 우리 한국 서버는 이벤트 해도 3,000원 골드인데 이 아시아 서버에서는 1,500 골드에 판매한다. 반값이네요. 반값. 이게 어디에 쓰냐면 우리가 진서에 보면 제작서나 이렇게 보면 제작서 있나? 여기 제작서가 없네요. 그러면 나한테 있겠죠. 어우, 나한테도 없네. 이 제작서에 보면 용옥이 들어가죠. 용옥이 들어가죠. 까지. 띄우고. 제작서에 보면 용옥이 들어간다. 이게 아시아 서버에서 한국 서버보다 반값에 판다. 이건 아까 설명했듯이 포인트로 아이템을 얻을 수 있다. 신템 아니면 백년정강 아니면 진서 이렇게 받을 수가 있다. 야, 정말 이제 앞으로는 참 이제 우리 한국 사람과 외국인하고 정말 차이가 많이 벌어질 것 같습니다. 정말 벌어질 것 같습니다. 참 기대가 되네요. 기대가 됩니다. 이게 아직은 날짜는 안 나왔습니다. 이제 날짜는 아직 안 나와 있는데 아마도 다음 주에 풀리지 않을까 그렇게 예상해 봅니다. 아시아 점점 재밌겠네요. 그리고 아시아 서버에 지금 제가 정말 안 좋아요, 템들이. 그죠? 극강은 도밖에 없어요. 도밖에 없어요. 아이템이 전부 다 뭐 곧 그만 합니다. 호랑이 이제 60%이고 아직 멀었어요. 그리고 랭킹을 보시면 제 랭킹이 낮아요. 아니 나쁜 게 아니라 꽤 높아요. 전체에서 12등이네요. 제가 제 템 가지고. 그리고 여기 7등까지 7등 8등 요 정도가 150강이에요. 극강이에요. 12까지 나머지들은 어떻게 되냐? 뭐 한 30이 넘어가면 이 32 정도 넘어가면 다 명템이에요. 명템. 아시아 서버가 얘네들은 다 명템입니다. 그리고 내 부캐가 있는데요. 네, 부캐 73이네요. 요놈이 검만 150%예요. 나머지 다 명템이고 검만 150%고 나머지 명템입니다. 그 와중에 이거 뭐 신템 이게 한두 개밖에 없는 사람들이에요 다. 그래서 아시아 서버는 재미있습니다. 한국 서버하고는 정말 태웅 형님 안녕하십니까. 설명하고 있습니다. 이게 나중에 어떻게 제작이 될지 모르겠지만 일단 우리 패치노트가 나왔기 때문에 제가 설명은 했습니다. 참 잘 했는지 잘 모르겠지만 그래서 아시아 서버는 정말 재밌습니다. 덱도 같은 경우 우리 문파가 지금 1, 2, 3위 달리고 있고
제가 여섯 번째 정파에서 정파에서는 우리 한국 사람이 장악하고 있죠. 코리아 드립, 코드림, 코버스, 태웅 형님, 30벤치, 지오 캐릭, 밀핀이가 같이 하죠. 아시아에서는 우리 한국 사람 없으면 망하죠. 망하겠죠. 그리고 이 사파에서는 마일로하고 암스완 뭐 얘 두 캐릭만 카롯 정도까지 이 나머지는 다 핫발이고 이 인트로는 핫발이고 3명 정도 사파에서 한 3명 정도 그리고 마교는 솔직히 중간 이거 여기 문파 문명 빼고 템은 좀 좋은 것 같네요. 근데 쟤는 잘 안 해요. 많이 못 봤어요. 그리고 뭐 둘, 셋 여기도 한 3명, 마교도 한 3명 정도 3, 4명. 근데 우리 백도 정파는 이렇게 3명만 가도 난리 나죠. 저까지 끼면 더 난리 나겠죠. 우리 문파만 보면 다 도망다닙니다. 3명 우르르 가면 10명 오던 거 빠꾸해서 다 도망갑니다. 주사위 달리면서. 지금 현재 상황은 서버 상황은 이렇습니다. 우리 문파 랭킹 낮습니다. 왜냐면 실제로 쟁하는 사람은 한 5명에서 한 6명 정도밖에 안 되거든요. 나머지는 이제 거의 뭐 국회, 외국인 몇 명 하고요. 나머지는 다 국회. 그래서 문파 인원도 얼마 안 돼요. 우리 한 5명, 지금 인원 5명, 6명이 아시아 서버를 평정하고 있죠, 지금. 현재 그러고 있습니다. 랭킹은 이렇고요. 뭐 영수 같은 경우는 지금 호랑이도 거의 좀 많이 풀려갖고 저도 지금 곰 팔고 있는데 신템도 팔고 있고 이거 패치 전에 이거 팔아먹어야 되는데 큰일났네. 어떡하지? 어떡하지 이거 못 팔아먹겠는데. 수영형님 이거 못 팔아먹겠죠? 큰일났네. 빨리 팔아야 되는데. 그리고 현재 저는 이제 19갑 랩제에서도 100%가 안 됐습니다. 현재는 안 돼 있고, 그리고 지금 하셔도 랩은 금방 따라오시지 않을까. 다만 단점이 상점에서 지각수 뿐이 안 판다는 거. 한국 서버보단 쌉니다. 지금 마각수라는 것은 없습니다. 지각수만 판매를 하기 때문에 현재는 레벨에 조금 애로사항이 있을 수는 있습니다. 근데 마각수도 나오겠죠. 언제 나올지 모르겠지만. 그리고 이벤트도 수시로 하니까 아시아 서버는 경험치 이벤트를 좀 수시로 하는 편이거든요. 의상은 아까 봤듯이 하나 없습니다. 내일 이제 의상 칸 하나가 더 늘어나겠죠. 내일이 아니라 이제 이번 패치 때. 그러면 사파 마교는 다 죽었죠. 왜? 누가? 태웅 형님이기 때문에. 그래서 지금 현재는 이제 아직 아시아에 없는, 아직 패치 안 된 거, 패치 계획 절차 없는 거, 우리가 다 알다시피 수업에 보면 이런 보석이 없죠. 보석이 어디 있죠? 이거 보석이 아직 패치가 안 됐죠. 보석이 아직 패치가 안 돼 있고, 그리고
또 안 된 게 뭐 있죠? 아직 안 돼 있는 거. 아까 얘기했던 의상, 점멸 의상 이번에 나올 거고. 그리고 아직 홍화도 없습니다. 아직 홍화도 아시아 서버에서는 없습니다. 홍화 나오면 또 언제 키울까요? 참 머리 아프네요. 그리고 또 중요한 것 중에 또 안 된 건 뭐가 있죠? 중요한 것 중에 이제는 거의 없는 것 같네요. 예. 자, 2차 네이드가 나왔으니까 이제 2차 템과 홍화가 안 나올 것 같습니다. 말이 없습니다. 홍화 말이 없습니다. 아, 이거 뭐죠? 나 궁금한 거 하나 있는데, 자, 영님 2층에서 2층 보스한테서 유리비스의 가슴을 얻을 수 있다. 이게 뭘까요? 이게 뭘까요, 이거? 유리비스의 가슴. 이게 영님이거든요, 영님? 영님 2층? 뭘까요, 이게? 아, 이게 그렇구나. 템이 아니고 상자구나, 상자. 이게 아이템이 아니고 상자구나. 여기서 한국 서버에서는 100% 영수가 나오죠? 이것도 곰 아니면 호랑이? 이것도 기대할 만합니다, 이거. 태웅이 형님 짜증 나겠는데요? 이거 나오면? 또 막 주는 거 아니야, 이거? 태웅이 형님. 아, 이거 막 상자에서 막 이거 100% 영수 막 주는 거 같은데, 이거. 난리 났네. 그리고 지금 이제 2층 나왔다는 건 신영란이 나온다는 얘기 아닐까요? 신영란이 뭐냐? 신영란이 뭐냐면 이거 영란이고 신영란 다 까버렸구나. 100원 영란 이거 패치 안 됐을 거고. 신영란 100호와 100곰이 나오는 거죠. 아, 100곰이 뭐냐? 몇 프로죠? 100곰이? 100호가? 그거 나오면 난리 납니다. 아, 그리고 패치 안 된 게 또 있네요. 네? 패치 안 된 게 또 있습니다. 뭐냐? 영수에 보시면 영수 장비가 있습니다. 영수 장비. 요게 패치 안 돼 있죠? 요게 있어야 23간 몹을 수월하게 잡을 텐데 이게 패치 안 돼 있죠? 영수 장비. 이게 패치가 아직 계획이 없는 것 같습니다. 중요한 건 그럴 것 같네요. 아직 이제 아시아 서버에서 방어 관련 23갑 되면 문제가 되는 방어 관련 아이템 안에 보석, 아이템 안에 보석 구멍이 없다는 거, 그리고 보석이 아직은 안 나온다는 거, 그리고 영수에 영수 장비를 착용이 안 된다는 거. 이 두 가지가 안 되면 이제 이 23간 몹을 못 잡습니다. 단연콘대 몇 명 안 될 겁니다. 한두 명? 3명? 각 서버 한 명씩 3명? 정판 2명이겠네. 30cm 하고. 그 나머진 못 잡습니다. 못 잡아. 못한 게 중요한 게 아니라
못 키우잖아요. 지금 본섭도 지금 100, 곰도 지금 95%밖에 안 됐어요. 경험치가. 본섭도. 어떻게 키웁니까? 본섭도 95%인데. 물론 아무것도 안 먹었죠. 아무것도 안 먹고 95% 키웠죠. 대단하죠. 이제 23갑 몹이 아마 최대 고비가 되지 않을까. 이제 어떻게 흐르러갈지 모르겠어요. 몹이 데미지가 좀 하향시킬 수도 있고, 몹 피가 좀 작게 할 수도 있고, 사냥은 하게끔 만들겠죠. 명템으로도 사냥을 할 수 있었으면 좋겠지만 그러지는 못할 거고, 아마 신템 위주로 할 겁니다. 이제 레벨 이벤트로 신템을 어디까지 맞출 수 있을까, 이제 관건이죠. 이제 부캐들 총 동원해서 정강이 모으고 정강이 모으면 강화 되나? 옮기면서 힘들겠는데. 이거 신템 이제 어느 정도 마치겠죠? 이거 레벨 이벤트로. 그리고 랭커들은 이 용옥으로 인해서 2차로 이제 진설을 통한 2차 승급을 하겠죠. 2차 변환을 하겠죠. 이제 진사가 얼마나 잘 나올지 모르겠어요. 아마 이 레벨 포인트로 진서도 받을 수 있을 거라 생각합니다. 못 기다리시는 분은 받아야겠죠. 부캐로 이용해서. 제일 좋네요. 부캐 정강이보다 부캐로 진서 받는 게 제일 낫겠네요. 없으면 제가 돈 받고 해드립니다. 자, 우리는 지금 걱정할 게 치면 네오 10층부터 어떻게 사냥할 것인가. 그리고 이제 점열 의상이 나오면 이제 랭커들은 좀 신이 나지 않을까. 반대로 외국인들은 또 어떻게 헤쳐나갈까. 이거 약간 이제 이슈화 될 것 같고요. 2차 템도 랭커들은 아마 마치겠죠. 그러면 점점 격차는 더 벌어질 수밖에 없는 거고. 이제 제가 우려하는 건 뭐냐면, 우리 본섭도 마찬가지지만 이 그들만의 리그가 되면 재미없어집니다. 솔직히 할 것도 없고. 그래서 우리 랭커분들 좀 천천히 하십시오. 돈 어디 굴러오는 거 아니지 않습니까? 지금도 충분히 셉니다. 얘들 다 접습니다. 그러다가 안됩니다. 천천히 하십시오. 제가 그래도 좀 재밌게 노는 게, 이 템이 요만 하니까 이것도 좀 나름 좋죠. 나쁘진 않죠, 솔직히. 보통 분석 같은 경우도 뭐 크게 뭐 없죠. 이거는 이제 한국 서버 6서비라 좀 덜 투자한 거고, 1서브 같은 경우는 더 템이 좋죠, 좋기는. 근데 1서브는 거의 안 하죠. 1서브는 포기했고, 이거 6섭도 솔직히 6섭도 그냥 장비 하나씩 맞히는 재미? 그냥 150불 한 번은 잡아야 될 거 아닙니까? 그래서 그냥 맞추는 재미? 이거 강화만 해볼까요? 생각났을 때 한번 해보자. 자! 생각났을 때 한번 해보자! 따라! 뜰 리가 있나요? 그래서 이 한국 본섭은 그냥 템 맞추는 재미로 있고, 쟁은 거의 못합니다. 뭐 기스가 나야 쟁을 하죠. 그들만의 리그가 돼서 재미없고 소소하게 캐릭 키우는 재미로 하고 있고요. 그리고 이제
아시아 서버는 내가 혈타해서 가면은 난리 나죠. 혈타해서 가도 난리 나죠. 사파 2명, 마교 2명 빼면은 나머지는 다 내 밥이죠. 제 영상 혹시 보신 분들은 아시겠지만 좀 잘 놉니다. 이 정도 템으로. 자, 시간이 한 얼마나 다 지금 30분 지났네. 이거 또 편집해야겠네요. 버벅대는 거 편집하고 필요 없는 부분 편집하고 10분짜리 하나 만들어서 유튜브 한번 올려야 되겠네요. 또 목소리 잘 나왔나 모르겠습니다. 달랑 이제 태웅 형님만 들었는데 영상 찍으려고 일부러 목소리 한번 냈고요. 영상 거리가 없어서 하나 올려야지. 그냥 이렇게 하고 이제 패치노트 영상을 이 정도로 해서 마치도록 하겠습니다. 감사합니다. 구독과 좋아요, 알람 설정 잊지 마세요. 사랑합니다. 차트 끝. 아이 힘들어. 아 목소리 내려니까 존나 힘드네. 아씨 영상 제작을 하니까 목소리 잘 안 나요. 근데 형님 그럴까요? 힘들죠. 아이고 형 진짜 내가 무슨 말을 하는지도 모르겠고 그냥 대충 그냥 책 보면서 읽었어. 오늘 제주도 비가 와갖고 일을 오전만 했어요. 그래갖고 집에 와서 한숨 자고 역시 낮잠은 맛있어. 라면 하나 끓여 먹고 딱 하니까 패치노트가 떴다네. 그래서 아이고 하나 제작해봐야겠다 해갖고 지금 하나 만들어봤어요. 영상 잘 꾸며봐야지 뭐. 밀핀이 방송한 것 같은데 밀핀이 방송에서 볼까요? 일단 이거 영상 제작용으로 해서 잠깐 한 거니까. 네, 영상 밀핀이 방송에서 봐요.